สวัสดีค่ะ ค่ะ มื้อนี้มีหมู่มาค่ะ มีหมู่มาเก็บเป็นหมู่ สวัสดีค่ะ วันนี้ไม่ใช่หัวเดียวกระเทียมลีบนะ วันนี้สองหัวอยู่ ค่ะ เลิกเรียนแล้วก็เลยมาค่ะ ให้เบิ่งป่าสวย เห็ดมีแต่ดอกใหญ่ๆ ค่ะ สะออนหลาย ค่ะ มาเบิ่งกันนี่ จุบักใหญ่ นี่ค่ะ มีแต่ดอกสวยๆ เป็นกอเป็นจุ่มอยู่ค่ะ เดี๋ยวสิพามาเบิ่ง เดี๋ยวพามาชม เดี๋ยวสิไปซ่าๆ มาชมเห็ดก่อนจั่งเก็บพุ้นน่ะ เป็นหมู่เป็นหมู่อยู่ค่ะ พุ้น นี่ค่ะ เห็นบ่คะ พุ้นน่ะ มีแต่อันดอกใหญ่ๆ แหม เบิ่งดู เจนเทินเจนเทนอยู่ เป็นกอเป็นกออยู่ นี่ค่ะ พุ้นน่ะ ค่ะ ชมกันแล้วเดี๋ยวมาเก็บกัน มียาวไปอีกเด้อค่ะ แต่ว่าถ่ายส่ำนี้ก่อน มาค่ะ มาเก็บกันบัดนี้ อุ้ย ขามันอ่อนๆ หักง่ายๆ ค่ะ เดี๋ยวจั่งตัดขาค่ะ กองไว้ก่อน เนี่ยค่ะ มันเกิดอยู่เทิงหญ้ามอสเนี่ย มันสิงาม มึงดู เห็นบ่ค่ะ สวยมาก มาเก็บหม่องเก่านั่นล่ะค่ะ แต่ว่าหั้งคนละป่า เข้าป่าซ้ายมือค่ะมื้อนี้ ปกติสิเข้าป่าขวามือ ถ้ามาผู้เดียวค่ะ มื้อนี้มีหมู่มาเก็บนำ กะเข้าป่าอันซ้ายมือได้ ข้อยบ่กล้าเข้าผู้เดียว เพราะว่ามันอยู่เลิก เฮาเหลียวบ่เห็นคนจั่งซี้นะ เหลียวบ่เห็นผู้ใด เหลียวบ่เห็นรถแล่นผ่านจั่งซี้ มาผู้เดียวมันเป็นตาย้าน ป่าฝั่งซ้าย ต้องมีหมู่มาค่ะ จั่งอันนี้ จั่งกล้าเข้า โอ้ย สวย ให้เบิ่งดู กองไว้ก่อนค่ะ เนี่ย เห็ดแหม งามให้ สะออน พุ้นน่ะ สวยอย่างกับนางสาวไทย ค่ะ เก็บจั่งซี้ก่อน เอ้า วันนี้ดอกหัก นี่สวยมาก ขากะยาวดีให้ โอ้ย ดอกหัก มึงดูค่ะ ค่ะ จั่งใดกะฝากกดไลค์กดติดตามช่องจงคนภูเวียงนำแหน่เด้อค่ะ เดี๋ยวเราจะแจกเห็ดให้กับผู้ติดตามค่ะ ส่งไปจากสวีเดนเลย ไผอยากกินอยากลองกินกะ ค่ะ คอมเมนต์ไว้เลยเด้อค่ะเด้อ ข้อยสิจดชื่อไว้ เห็ดอันเนี้ยค่ะ ข้อยสิแจกเห็ดอันนี้ล่ะ แต่ว่าหั้งสิอบแห้งเนาะค่ะ มันสิเป็นเห็ดแห้ง นี่ ถ้าได้กินเห็ดสดแฮ่งสิแซ่บเนี่ยค่ะ แต่มันก็เป็นไปบ่ได้เนาะ มันต้องอบแห้ง มันจั่งสิไปฮอดประเทศไทย นี่ค่ะ นี่ แต่ดอกใหญ่ๆ มึงดู เอาไปซุป เอาไปลาบ เอาไปเฮ็ดต้มยำ สารพัดสิเฮ็ด งามหาย ป่านี่งามกว่าป่าอันฝั่งขวาอยู่ เห็นบ่คะ นี่ โอ้ย มึงดู นี่ค่ะ อันใดมันทรงขึ้นแล้วเฮาก็บ่เอา โอ้ย งามหาย เบิ่งดู พุ้นน่ะ งามเป็นตาขายดีเนาะ เบิ่งดู อุ้ย ตัวแตก งึด หลาย ลืมคาวค่ะ ว่าปวดก็ปล่อยโลดเนาะ โอ้ย เก็บเห็ดจนตดแตก ขออภัยหลายๆ ค่ะ หวังว่าสิบ่ได้ยินดอกนะคะเนาะ เห็ดยังงามอยู่ค่ะเพื่อนๆ อุ้ย เบิ่งแน่ สวยให้ เก็บกอง เก็บกองไว้ ก็สิบ่ได้ตัดขายอีกแหละ ถ้าตัดขาก็บ่มีเวลาเก็บ ซ้า เนี่ยค่ะ อุ้ย สวยให้ เบิ่งดู เนี่ยค่ะ หมู่หนึ่ง มีดอกน้อยดอกใหญ่ เอาเบิดละข่อย อุ้ย นี่ค่ะ คุกเข่าเก็บเอา มันอัน ทั้งเดียวอยู่ใต้หญ้าก็เก็บยากเนาะ เนี่ย อุ้ย สวยค่ะ เบิ่ง เบิ่ง ลืมถ่ายรูปไหม ถ่ายรูปเอาไว้ไปลง มันก็ เวลาเราถ่ายรูปเราลงสไลด์ สไลด์โชว์เนาะ มันก็งามเด้อล่ะค่ะ งามแล้วก็ รูปมีแต่รูปงามๆ เห็ดก็งาม ก็เบิ่งแล้วมันก็เพลินตาดี เนาะ เฮ็ดจั่งซั้นก็ดี นี่ อู้ย ป่านี่งามให้ว่ะ ป่านี่เห็ดงามอีหลี งามกว่าป่าฝั่งขวาอีก พุ้นนะ สะออน อยากให้มาเก็บนำกันเด้อค่ะ ได้มาเก็บนำกันนี่คือสิดี ถ้าแม่นข่อยรวยๆ นี่ อู้ย ถืกลอตเตอรี่รางวัลที่ 1 นี่ จับฉลากเอา เอาเอฟซีตัวแท้มาเก็บเห็ด อู้ย คือสิม่วน ฝันไว้ก่อนค่ะ ฝัน อันนี้กองหนึ่ง สามกอง มันได้กองไว้ เอาไปทำไอ้เนี่ย รูปสไลด์โชว์สวยนะ แล้วก็ใส่เพลงลงไป เนี่ยสวยมาก อุ้ย บาน เข้าป่านี้ป่าเดียวก็พอมั้ง วันนี้ โรเจอร์มารับกี่โมงอะ ก็เราบอก 5 โมง 6 โมง อ๋อ โอเค ประมาณ 4 โมงเท่านั้นแหละ เราก็เลยบอกว่า ถ้ามารับ 4 โมงไม่ต้องมา เราไม่มีเวลาเลยเนาะ อ๋อ โอเค อ๋อ ใช่ จริง เรานี่แหละจะมองไม่เห็น มีไปเรื่อยๆ ค่ะ พู้น แฮงหาแฮงมีไปหน้า บ่อึดค่ะ เห็ดเบิ่ง เอาไปกองรวมกันก่อน กองไว้นี่ก่อน อุ้ย ใหญ่แฮงพุ้นนะเพื่อนๆ เอ้ย เบิ่ง ปาด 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 สะออนเนาะ พุ้นนะ ป่านี่แม่เบิ่งดูพุ้นนะ ปาด งาม เห็ดงามหลาย พุ้นนะ แต่ดอกใหญ่ๆ อุ้ย พุ้นนะ พุ้นนะ ปาด อวบแฮง พุ้นนะ บ่ธรรมดานะคะนะ ป่านี่นะ หมู่ไปฮอดไสแล้ว ข้อยยังอยู่หม่องเก่าอยู่ เบิ่งค่ะ เบิ่งเพื่อนๆ สวยงาม เอา ไม่ มัน เออ ใช่ เยอะมาก มันดอกบานแล้วเนาะ ดอกสวย น่าเข้าห้างมากเลยเนี่ย เนี่ย สวยๆ อย่างเงี้ย น่าจะไปอยู่ในห้าง จริงไหม เบิ่งค่ะเพื่อนๆ อุ้ย งาม สะออน มีแต่ อุ้ย พ้อมีแต่กลุ่มจังซี่เลยค่ะ หลายโพดอยู่ อ้อมข้างอ้อมแอวอยู่ ป๊าด มันบาน จนใหญ่จนเบ้อเร่อเลยอะ อุ้ย สะออน สะออน สะออนค่ะ เพื่อนๆ มาเบิ่ง ป๊าด อยู่ป่านี่ก็พอละมื้อนี้ เบิ่งแหน่ ปานว่าฮ่มหรือว่าต้น คือจั่งต้นหญ้ามันเกิดอยู่เทิงต้นอันเนี้ย มันก็เลยเฮ็ดให้สวยให้เด่นเนาะ อุ้ย มันบานจนว่ามันสิล้มแล้วตอนนี้ มึงดู บานจนสิล้มแล้วค่ะ เบิ่ง อุ้ย สวยงาม มันหนักดอกมันค่ะ กวางไว้ก่อน หนักดอก เอ้ย ข้อยก็ย่างผ่านพู้นแหล้ว เห็นบ่คะ ย่างกายเสย ดอกทอหยังนี่ ก็ยังบ่เห็นอยู่ เนาะค่ะเนาะ พู้นน่ะ อุ้ย สวยงาม เบิ่งค่ะ ลาวเอาเป็นกอเลย สวยหลาย สไตล์เก่า ไปตัดขายอยู่บ้าน บ่ซั้นหมู่หนีจากก่อน บ่ทันหมู่ อุ้ย เบิ่งดอก อุ้ย สวยมาก โอ้ เบิ่งค่ะ เบิ่ง งามหลาย มึงสิดึงให้เบิ่งเด้อ บ่ได้ตั๋วเด้ พู้นน่ะ พู้นน่ะ มึงดูค่ะ เบิ่ง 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 โอ้ย สวยงามแฮง พู้นน่ะ หม่องพู้นก็มี พู้นน่ะ เห็นบ่น่ะ พู้นน่ะ โอ้ย มาเก็บ เก็บ เก็บ แต่ดอกใหญ่ๆ โอ้ย อยู่ข้างซ้ายนี่ก็มี เห็นบ่คะ ข้างซ้าย โอ้ย สะออนเห็ดป่านี่ค่ะ โอ้ย ออกกลุ่มใหญ่อยู่ เนี่ย เบิ่งยากๆ โอ้ย เบิ่งดู ป๊าด พู้นน่ะ ป๊าด เบิ่งลักษณะเขาดูพู้นน่ะ ยังบ่บานเต็มที่นะคะเนี่ย เบิ่ง ป๊าด สิบ่ให้สะออนได้จั่งใดพู้นน่ะ ป๊าด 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 เอาละเด้อค่ะ ไผสิได้กินเห็ด ไผสิได้กินเห็ดชุดนี้ ใครจะได้ลองกินเห็ดชุดนี้นะคะ เห็ดรอบนี้มีแต่ดอกใหญ่ๆ ค่ะ เบิ่งดูพู้นน่ะ ป๊าด สะออน เด้อ ผู้ใดอยากกิน กดไลค์กดแชร์ให้ด้วยนะคะ พู้นน่ะ ซัพพอร์ตข้อยแหน่เด้อค่ะ ข้อยก็สิซัพพอร์ตพวกเจ้าคือกัน ข้อยก็สิซัพพอร์ตพวกเจ้าคือกันค่ะ เนี่ย งามแฮง เพีย ป๊าด สะออนเนาะ มึงพากันสิย่างหนีเสย ปัด ปัด เข้าป่ายามใดก็สืบขี้มูกกึดๆ คือเก่าอยู่ พู้นน่ะ อู้ย สวยๆ เดี๋ยวไปเก็บหม่องที่พ้อไว้อีกเนาะค่ะเนาะ โอ้ย เก็บเพลินนะสิ มีแต่ดอกงามๆ โอ้ มีแต่ดอกสวยๆ ป๊าด เบิ่งดูค่ะ บ่ได้เว้าเล่น เก็บเพลินเลยค่ะ รอบนี้ ถ้าดอกงามๆ มันแสนเป็นตาเก็บ เห็นบ่ งามหลาย งามหลาย พู้นนะ พู้นนะ โอ้ย คุกเข่าเก็บแล้วค่ะ อุ้ย ไม่ อุ้ย ดูตรงนี้ ดูตรงนี้ โอ้ my god บ่หลายเด้อค่ะ แต่ว่ามันดอกใหญ่พู้นนะ ป๊าด เบิ่งดู มันบานเต็มที่แล้วแหม พู้นน่ะ ป๊าด บ่ได้เว้าเล่นเด้เนี่ย จกได้บ่ฮู้นี่ จกมั่วเลยค่ะ เป็นฮูข้างใน อุ้ย มันแหย่กันขึ้น มึงดู อุ้ย อุ้ย พู้นน่ะ อู้ สุดยอด โอ้ย เก็บเห็ดบัดนี้ม่วนค่ะ ม่วนก็มาเพิ่น โอ้ย เพีย ตั้งโจนโพนอยู่เพีย เพีย เพีย ป๊า พู้นน่ะ ลงไปพู้นอีก พู้นกลมหนึ่งอีก พู้นน่ะ เห็นบ่ค่ะ พู้นน่ะ โอ้ย หลายคัก แต่ดอกใหญ่ๆ ปาด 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 เดี๋ยวเอาหม่องนี้ก่อนค่ะ เอาหม่องนี้ก่อน อยู่ในป่านี่ก็พอละมื้อนี้ โอ้ย สะออน ปาด เบิ่งดูเพีย เพีย เพีย เดี๋ยวถ่ายรูปกันค่ะ